హాయ్ ఫ్రెండ్స్, నేను మీ శారదాని. వెల్కమ్ టు శారదాస్ ఛానల్. ఇవాల్టి స్పెషల్ వీడియో, చికెన్ మనం ఎంత తీసుకుంటే అంతే రైస్ తీసుకొని బిర్యానీ చేసి చూడండి. చాలా రుచిగా ఉంటుంది. అది ఎలా చేయాలో ఈ వీడియోలో చూడండి. ఫస్ట్ టైం మన ఛానల్ చూస్తుంటే మర్చిపోకుండా శారదాస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్లో ఆల్ ఆప్షన్ని ప్రెస్ చేయండి. ఈ బిర్యానీని నేను ఎలక్ట్రిక్ రైస్ కుక్కర్లో చేశాను ఫ్రెండ్స్. అసలు ఏమీ వంట తెలియని వాళ్ళు కూడా ఈ వీడియో చూసి బిర్యానీ తయారు చేసుకోవచ్చు. అంత ఈజీగా ఉంటుంది ఫ్రెండ్స్. ఒకసారి చూడండి వీడియో మొత్తాన్ని స్కిప్ చేయకుండా. ఎంత పొడి పొడిగా వచ్చిందో చూడండి బిర్యానీ కూడా. మరి ఆలస్యం చేయకుండా తయారీ విధానం చూద్దాం. ముందుగా ఒక మూకుడు తీసుకొని అందులో 2 టేబుల్ స్పూన్లు ఆయిల్ వేసుకోవాలి. తర్వాత 1 టేబుల్ స్పూను నెయ్యి వేసుకోవాలి. నెయ్యి ఇష్టం లేని వాళ్ళు 3 టేబుల్ స్పూన్స్ ఆయిలే వేసుకోవచ్చు. నెయ్యి వేసి బిర్యానీ అనేది మరింత రుచిగా ఉంటుంది. బాగా హీట్ అయిన తర్వాత హోల్ గరం మసాలా ఉంటుంది కదా, ఆ మసాలా మొత్తం వేసుకొని అవి వేగిన తర్వాత ఒక పెద్ద ఉల్లిపాయ సన్నగా పొడవుగా కట్ చేసి ఇలా ముక్కలుగా వేసుకోవాలి. ఉల్లిపాయ లో ఫ్లేమ్లోనే కలర్ చేంజ్ అయ్యేంత వరకు వేయించుకొని తర్వాత అందులో అప్పటికప్పుడు దంచి పెట్టుకున్నటువంటి అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్ వేసుకోవాలి. తర్వాత 2-3 పచ్చిమిర్చి కట్ చేసి వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చి వాసన పోయేంత వరకు వేయించుకోవాలి. తర్వాత ఒక పెద్ద నాటు టమోటా, బాగా పండిన నాటు టమోటా ముక్కలుగా కట్ చేసి ఇలా వేసుకొని ఒకసారి కలిపి మూత పెట్టి మగ్గించుకోవాలి. చూద్దామండి, మనకి టమోటా అనేది బాగా మగ్గింది. ఇలా టమోటా మగ్గిన తర్వాత మనము ముందుగా క్లీన్ చేసి పెట్టుకున్నటువంటి చికెన్ వేసుకోవాలి. ఇక్కడైతే నేను బిర్యానీ తయారు చేయడానికి 750 గ్రామ్స్ 3/4 కిలో చికెన్ని తీసుకుంటున్నాను. అందులో 1/2 స్పూను పసుపు, 2 స్పూన్లు కారం, రుచికి తగినంత ఉప్పు, 1 స్పూను గరం మసాలా పౌడర్, ఇది ఇంట్లో తయారు చేసిందే ఫ్రెండ్స్. 1 స్పూను ధనియాల పౌడర్, 1 టేబుల్ స్పూను పెరుగు. ఇవన్నీ వేసుకున్న తర్వాత ఈ మసాలాలన్నీ ఆ ముక్కకు పట్టే విధంగా కలుపుకోవాలి ఒకసారి. చూడండి, ఇలా కలుపుకున్న తర్వాత మూత పెట్టి మగ్గించుకోవాలి. వాటర్ ఏమీ వేయనవసరం లేదు. చూద్దామండి, మనకి వాటర్ వేయకపోయినా చూడండి ముక్క అనేది ఇలా ఆ మసాలాలలోనే ఫ్రై అయితే మనకి బిర్యానీ అనేది టేస్ట్గా వస్తుంది. ఇలా ఆయిల్ పైకి వచ్చేంత వరకు ఆ ముక్కల్ని మనము ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం స్టవ్ ఆపేసిన తర్వాత ఈ బిర్యానీని ఎలక్ట్రిక్ రైస్ కుక్కర్లో వండుతున్నాను కాబట్టి ఆ గిన్నె తీసుకొని అందులో మనం ముందుగా ఫ్రై చేసి పెట్టుకున్నటువంటి చికెన్ ఉంది కదా, ఆ చికెన్ని మొత్తం ఆ గిన్నెలో వేసుకోవాలి. ఈ బిర్యానీ తయారీకి నేను 3/4 కిలో చికెన్ తీసుకుంటున్నాను కాబట్టి 3/4 కిలో రైస్ తీసుకుంటున్నాను. ఇవి బాస్మతి రైసు. అరగంట ముందుగా క్లీన్ చేసి వాటర్ వేసి నానబెట్టి పక్కన ఉంచుకున్నాను. ఆ వాటర్తో సహా ఆ రైస్ను కూడా ఇందులో వేసుకుంటున్నాను. ఈ బాస్మతి రైస్కి లెక్క ఎలాగా అంటే 1 గ్లాస్కి 1.5 గ్లాసు వాటర్ వేసుకోవాలి. చూడండి, ఇలా వేసుకున్న తర్వాత సన్నగా తరిగి ఉంచుకున్నటువంటి కొత్తిమీర, పుదీనా 2 వేసుకొని ఒకసారి మొత్తం ఆ రైసు, ఆ చికెను అంతా కలిసే విధంగా ఇలా కలుపుకొని రైస్ కుక్కర్లో పెట్టి ఉడికించుకోవడమే. ఇలా పూర్తిగా కలుపుకున్న తర్వాత ఒకసారి సాల్ట్ చెక్ చేసుకోవాలి. చాలకపోతే ఇప్పుడే వేసుకుంటే ఈ బిర్యానీ అనేది టేస్ట్గా ఉంటుంది. ఇలా కలుపుకున్న తర్వాత మనము ఇంకా ఉడికించుకోవడమే. చూద్దామండి రైస్ కుక్కర్లో బిర్యానీ ఎలా రెడీ అయిందో. వావ్, సూపర్గా వచ్చింది చూడండి ఫ్రెండ్స్. చూస్తుంటేనే మనకి ఎంత కలర్ఫుల్గా ఇప్పుడే తిందామా అన్నట్లుగా ఉంది. ఎంత పొడి పొడిగా వచ్చిందో చూపిస్తాను మీకు, చూద్దాము. అంతే ఫ్రెండ్స్, ఎంత చికెన్ తీసుకుంటున్నామో అంత రైస్ తీసుకొని ఒకసారి నేను చెప్పిన విధంగా ఇలా ఎలక్ట్రిక్ రైస్ కుక్కర్లో చేసి చూడండి. దాని రుచి అద్భుతంగా ఉంటుంది. ఇక్కడ నేను చూపిస్తున్నాను చూడండి, ఎంత పొడి పొడిగా ఎంత కలర్ఫుల్గా ఉందో. మనకి చూస్తుంటేనే బాగుంది కాబట్టి ఇంకా రుచి కూడా చెప్పనవసరం లేదు.
ఓకే ఫ్రెండ్స్, నెక్స్ట్ సండే మీరు కూడా ఇలా చికెన్ బిర్యానీ ఈజీగా చేసుకోండి, రుచి చూడండి, నాకు కామెంట్ చేయండి. ఈ వీడియో మీకు నచ్చింది కదా ఫ్రెండ్స్, లైక్ చేసి షేర్ చేయండి. ఇలాంటి మంచి మంచి వీడియోస్ మన శారదాస్ ఛానల్లో ఉన్నాయి. చూడాలనుకుంటే సబ్స్క్రైబ్ చేసుకొని ప్లేలిస్ట్లోకి వెళ్ళి వీడియోస్ మొత్తం చూస్తూ ఉండండి. నేను మరి ఒక మంచి వీడియోతో మీ ముందుంటాను. థ్యాంక్ యూ.